কোকরাছাৰ জঘন্য ঘটনাৰ লগত জড়িত অভিযুক্তলৈ গুলিচালনা আৰক্ষীৰ। যোৱা 11 জুনত কোকৰাছাৰৰ অভয়াকুটিৰ দুগৰাকী কিশোৰীক ধৰ্ষণ কৰি হত্যা কৰা ঘটনাৰ তদন্ত কৰিবলৈ যাওঁতে গুলিচালনা কৰিব লগা হয় আৰক্ষীয়ে। এই নিশংস ঘটনাৰ লগত জড়িত 7 জন লোকক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। ইয়াৰে 3 জন মূল অভিযুক্ত। 3 জনৰ ভিতৰত 1 জন ফৰিজুল ৰহমান। এই ফৰিজুল ৰহমানক লগত লৈ বুধবাৰে নিশা অনুসন্ধান আৰম্ভ কৰিছিল আৰক্ষীয়ে। ফৰিজুলে আৰক্ষীৰ আগত দিয়া স্বীকাৰোক্তি অনুসৰি এগৰাকী কিশোৰীৰ মোবাইল ফোন জংঘলত লুকুৱাই ৰাখিছিল। এই মোবাইল ফোন উদ্ধাৰৰ বাবে যাওঁতে জংঘলত লুকুৱাই ৰখা দাৰে আৰক্ষীক আক্ৰমণৰ চেষ্টা চলায় ফৰিজুলে, আৰু তেতিয়াই ফৰিজুললৈ লক্ষ্য কৰি গুলীচালনা কৰে আৰক্ষীয়ে। আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত হোৱা ফৰিজুলক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হয় বৰপেটা মেডিকেল কলেজ হাস্পতালত। ক্ৰাইম মে ইনভল্ভ এক মোবাইল उन्होंने एक छुपा के रखा हुआ है, तो वो अब लीड करने के लिए कल रात को 12 बजे के बाद में हमारी टीम निकल गई थी विथ आयो। जब उन्होंने लीड करते हुए वहाँ पे ले गए तो हमने उनको बताया कि हमारी टीम ने उनको बताया कि आप दिखा दीजिए कहाँ पे मोबाइल रखा हुआ है। जब वो चेक कर रहे थे जंगल एरिया में कि कहाँ पर है, तो वहाँ पर मोबाइल नहीं था बल्कि वहाँ पर एक दाव उनका हमेशा का रखा हुआ था। उस दाव का ही इस्तेमाल करके उन्होंने हमारे टीम के ऊपर भी अटैक किया, और वो अटैक करने के टाइम पे उन्होंने जो अटैक किया उसमें हमारे कांस्टेबल का भी जख्म हुआ है, एंड वो अटैक करके वहाँ से भागने की कोशिश कर रहा था। उसी के वजह से पुलिस को कंट्रोल फायर वहाँ पे करना पड़ा और उसके वजह से वो इंजोर वहाँ पे हो गया। उस इमीडिएटली उसको हमने कोकराझार सिविल हॉस्पिटल में ले आए, जहाँ से उसको बरपेटा मेडिकल कॉलेज में रेफर किया। অভয়কুটিৰ এই ঘটনাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। হত্যাকারী কঠোর শাস্তির দাবি জানাইছে ওদালগুড়ি জেলার রাভা ছাত্র সন্থায়। এখন সংবাদমেলের জড়িয়ে পরিয়ালটক ন্যায় প্রদান করবল আহ্বান জানায় রাভা ছাত্র সন্থায়। ধর্ষণ করে হত্যা করা বলে ইতিমধ্যে প্রমাণ হয়েছে, মিডিয়াত ওলাইছে। যাকালি ডিজিপি স্যারেও ভাস্কর জ্যোতি মহন্ত স্যারেও কথাখিনি কয়েছে। হিমন্ত বিশ্ব শর্মা ডাঙরিয়াও এই বিষয়ে তদার করা বলে আমি গম পাও। গতি যিষয় যি হত্যাকাণ্ড তাত ধর্ষণ আর হত্যাকাণ্ড হয়ে গেল, এই বিষয়বস্তুখিনি সোনকালে যাতে আগবাই লৈ যায় তার বাবে আমি সরকার আর প্রশাসনক দাবি জানাইছো। যিটো পরিয়াল ভুক্তভোগী পরিয়ালটির যাতে এটি ক্ষতিপূরণ দিয়ার ব্যবস্থাখিনি করে তার বাবে আমি সরকার আর প্রশাসনক দাবি জানাইছো। সকলের এটাই দাবি, এই ঘটনার জড়িত দুর্বৃত্ত শীঘ্রই চিনাক্ত করক আর কঠোর শাস্তি প্রদান করক। কোকরাছাৰৰ পৰা কনক চন্দ্ৰ বড়ো আৰু ওদালগুৰিৰ পৰা মিৰাজুল হুছেইন, DA News Plus।